안녕하세요, 전성원입니다. 저는 오늘 나올래? 고향인 송탄에 왔습니다. 내일 또 이제 연말을 맞아서 부모님과 캠핑을 가기 위해 송탄에 왔는데 캠핑 장비를 또 저녁에 실어야 돼서 미리 가기 전날에 왔습니다. 지금 제 방에 가면 완전히 좀 이따 한번 보시면 알 겁니다. 새해 복 많이 받아. 회장님 인사하소. 안 나왔어. 왜? 아빠 얼굴이 나왔는데. 출연료는 없어. 유튜브 찍는다고? 캠핑 가는 거 찍어볼라 해. 엄마 찍지 마. 왜? 아 싫어. 지금 캠핑 가는 거 아니잖아. 밑에 얼굴 밑으로만 해줘. 아니 모자이크. 알았어. 그러니까 맨날 유튜브 찍으라고 구박하면 그 영상이 나오나? 그 주인 하고 싶을 때 나와야지. 야 그러면 안 보고 안주를 먹어야 돼. 술 먹고 와. 자 일단 오늘의 송년회는 끝. 안 그런가 임경민군? 자 여기가 여러분 제 방입니다. 이게 캠핑 장비 방인지 전성이 엄마 찍으면 안 되나? 아빠 찍어도 되지? 이게 내 방인지 아니면 캠핑 방인지. 내일 캠핑은 어디로 가십니까? 내일 캠핑은 어디로 가십니까? 안성에 있는 어디에요? 내추럴. 내추럴 캠핑장입니다. 아 안중이 아니라 안성이야? 네 안성 일축에 있는 캠핑장입니다. 그 연말 마무리 잘하십시오 아버님. 네 감사합니다. 저 네, 구독자들을 위해서 한마디 구독자 여러분들 내일 새해 복 많이 받으시고 내년에도 건강하시고 소원 성취하십시오. 에 지금 많이 줄여서 우리 집 전용 대차. 이거 말고도 한 번 더 있는데. 해봐야 되겠다 이거. 아나 씨. 진짜 트레일러를 사든가 싶지 않고. 그래 트레일러 하나 해야겠네. 진짜 나 진짜 고민이야 이거. 갈 때마다 근데 이름 뭐야? 근데 아직 먹을 건 안 싫은 거지. 그럼. 그래. 오케이. 야도 이러고. 다. 애기비. 점프. 알았어. 되지. 이거 시계가 반대로 쭉쭉. 아 귀여워. 참 저희 가족은 4인 기준 1박 2일 캠핑 갈 때 장을 한 27만 원 정도 봅니다. 진짜 많이 먹어서 참 여기가 끝이 아니에요. 이 고기 근데 요번에 좀 줄었네. 간식죠? 아니야 그게 아니야. 저녁 6시 15분. 여기 하나씩 여기다 꽂아. 하면 엄마가 나 좀 왜 귀찮아. 잘 찾아 먹는 게 저기서? 야는 안 좋아하는 거 없지? 먹네. 독해져. 그래. 단련하는 거야. 약이 안 질라고. 출발. 안전운전 부탁드립니다. 지금 몇 시야 엄마? 30분 6시. 아이고. 4분 나오고. 이게 맞나? 차가. 영자 인사할래? 유튜브 올린디. 동화방송대 연기자 지망생. 용진이가 딸. 저기 갔네 리조트. 뭔가 비? 제 주차. 그 여기 리조트도 있다 그러던데. 그러니까 해놓고서는 차를 이쪽 주차장에 갖다 대라 그랬어. 여기 근데
더 들어가. 그 쓰레기 봉투도 사야 된다며. 한 장 사야 돼. 그냥 오 그냥. 안으로 들어가게. 윤진이랑 새벽에 추우면 나 그냥 리조트 잡고 자야겠다. 서행 30km 저 안으로 들어가네. 뭐 여러 가지 리조트도 있고 무슨 캠핑장에 많네. 근데 9시 지금 8시인데 9시에 칠 수 있어서 관리실 아무도 안 있는 것 같습니다. 안녕하세요. 네, 안녕하십니까. 혹시 여기 관리소장 되시나요? 아닙니다. 아니, 캠핑 오신 분이시구나. 네. 알겠습니다. 무인매점. 이거 체크는 여기다 해야 되는 거야? 우리 사촌 동생 혹시 무슨 노래 듣고 계세요? 네? 무슨 노래 듣고 계시냐고요? 주셨어요. 엄청 많네 텐트가. 혹시 지금 무슨 노래 듣고 계세요? 노래요? 네. 진또백이요. 아니 뉴진스의 하이보이 모르세요? 하이프이요? 뉴진스의 하이보이 모르세요? 저희는 정통 트로트입니다. 그러세요? 알겠습니다. 조금 근데 너무 구시대적이시다. 오늘은 텐트 중에 텐트 3개가 있는데 그 텐트 중에 코오롱 스포츠카 슈퍼팰리스를 가져왔습니다. 상아 다리 좀 펴볼래? 안녕하세요. 안녕하세요. 이거는 파세코 석연알로. 원래 이 차는 캠핑할 때 약간 텐트 옆에 놔야 좀 멋이 사는데 여기는 주차장이 따로 있어가지고 하고 텐트를 다 쳤습니다. 오늘 저희가 생활할 텐트? 옆에 있는 기둥은 화목난로라서 나무를 떼면은 위에 연기가 나와요. 난로를 2가지나 떼어 있고 슬슬 이제 캠핑은 먹거리라서 다들 여기 좀 보소. 아버지 데드피스 한번. 오케이. 예쁘죠? 저기다 발 불도 켜고. 그 묻어나 지술 꺼내보소. 차봐. 끝내주는데? 끝내줘. 불 조심해. 아이고. 야 진짜 차갑겠다. 얼음에 묻혀가지고. 짠. 아우 이거 한잔. 막걸리가 너무 달아. 막걸리도 안 먹어지나? 야. 한잔 더 해야지. 눈에 묻어야지. 2차 가요. 이거. 얘도 여기 하나 샀어. 괜찮지? 이걸 깔게? 뭐 다른 것도 볶아줄까? 많아. 먹을 거. 계속 먹어야 되는 거야 우리. 그러니까 계속 먹어야 되는데. 나 캠핑은 계속 먹어야 되는 거야. 또 있어. 너무 맛있게 잘 먹었어요. 또 있어. 또 있다니까 너. 자, 너 이거 이게 다 끝이 먹었어. 아니야. 영재야 여 한번 봐줄래? 인사 곱창 한 먹을까 번만. 이제 곱창? 인사 한번 해줄래? 안녕하세요 그래. 곱창 먹을까? 곱창 전골? 청정구 좋지. 콩나물. 아니 그냥 곱창을 구워봐. 그거 이거 국물 있으니까 국물을 굽든가 국물은 저기 그만하고. 그냥 콩나물. 곱창 볶아 그럼? 콩나물 불고기. 그러니까 나가는 것도 그래. 나가는 것도 뭘 주워 그럼. 눈 때문에 온 세상이 하얘서 눈 뜨기가 좀 힘드네. 온몸이 다 떨려. 취했어. 근데 여기가 애견 캠핑장이라서 강아지가 없으면 못 온대요. 저희가 뭐 집안에 동물이 많으니까 올 수 있었는데. 얘 몇 살이에요? 10살? 너 나이가 좀 이래 건강하다 되게 근데. 젊어 보인다. 그러게. 응? 똥아 쟤 좀 봐.
똥아. 에휴 우리 똥년이 이거 나이가 많아. 몇 살이었지 똥이가? 14살. 이리 와봐. 벌써 14살이야. 이리 와봐. 아이고 이뻐라. 나 이거 어찌 애기냐? 그러게 5개월밖에 안 됐다는데. 아이씨 5개월 하울링 하는 거 봐. 너무 멋있다. 예뻐요. 진짜. 응? 너 우는 거 이야, 처음 들어본다. 하울링까지 하시고. 아 너도. 아이고 얘도 진짜 멋있다. 세상에. 똥아 얘네 좀 봐. 다 손주들이야. 손주. 땅이야 이름이 와. 땅. 네. 미안해. 미안해. 네집 지키나 임마. 머리는 다 떠가 자다 나왔나? 우리 아버지 어머니. 캠핑장에 좀 유명한 베이커리하고 카페가 있어서 한번 구경 왔습니다. 우리 오야랑 맨날 이렇게 혼자 걸어가. 여기서 지금 카페 해? 안녕하세요. 되게 글 잘 해놓으셨네. 풍문으로 듣기엔 여기 이 만나 24? 17? 247 카페 빵이 그렇게 맛있다고 해서 한번 빵을 구매를 해보도록 하겠습니다. 빵 유명하다더니 왜 그런지 알 것 같아요. 진짜 맛있어 보인다. 군침 뚝뚝 떨어지노. 나 원래 빵 잘 안 먹는데 평소에. 그냥 그래. 어떻게 소음. 저가 신어 빨. 나 얘기 안 할래. 양파만 나는데. 메말랐어. 너 옆에 네가 앉아 추우니까. 난 날로 갖다 놓고 여기 앉으려고 그러는데. 저거 달로? 여기다 갖다 놓고. 기름 진짜 그만 떼야 된다니까. 응? 밤에 떼야 피곤해. 된다니까. 또 남아 있지 않아? 또 너무 가지. 오케이. 그래 그게 낫겠다. 불안해. 텐트 안에서 나오는 은은한 불빛들이 진짜 예뻐요. 우리 집 텐트도 예쁘고 이렇게. 다들 좋은 연말 보내시길 바라겠습니다. 아, 상원이 기다렸는겨. 우리 엄마. 영진 엄마도 안녕하시고. 마지막만 마무리 잘하시고 예. 어머니 받아라. 새해 복 많이 받고 내년에는 다들 건강하고 잘 되기를. 예. 야요. 좋네. 그래, 가까운 쪽으로 가면 모으면 좋지 뭐. 진짜 그 재밌게 봤더라고. 그거 진짜 4, 5세기에서 물이 시원찮네. 죄송한데 혹시 만져봐도 되나요? 누구요? 아니 너무 귀여워서 혹시 좀 우리 만져봐도 되나요? 아이고 귀여워. 고맙습니다. 아이고 귀여워. 되게 귀엽다, 그지? 이 난로 탄다. 안녕하세요. 야,
좀 잡아. 혹시 김남길 씨 아니신가요? 키 어디다 놨어? 무슨 키? 여기다 걸어놨어. 아 근데 엄마 연기 진짜 줄기차게 난다. 기지. 우리 집 연기구나. 이제. 이거 완전 우리 집 연기야. 됐어? 찍었어? 동영상인데? 자, 매점 얼굴을 보십시오. 똥이는 뭐야? 매점 앞에 똥이 보입니다. 아, 예. 추우신가요? 아, 예, 춥습니다. 넘어가면 큰일 난다 지니. 안에다 넣어버려. 오빠. 이거 줄 발 걸리지 않게 조심. 조심해. 똥이 안고 있으니까 훨씬 따뜻해. 똥아 여기. 잘 찍어. 똥아. 영상이요. 여기. 영상이요. 아 그랬어? 미안하다. 아 하나 있어 구멍. 곱창전골. 줄게 잠깐만. 설치하고 떼고 하는 게 재미야. 고기 한 점, 야채 한 점, 뭐야? 이렇게 쏙 싸서 입으로 앙. 이게 안 져가지고. 아 얘는 그 난로 이렇게 바로 이렇게 따뜻하게 야, 해야겠다. 날로 말아, 날로 좀 쳐. 씨. 빨개져. 안 타는데 이게 뚜껑이 열려가지고 톡톡 튀어. 아, 이게 뭔가요, 지금? 이거요? 예. 알아서 뭐 하시게요? 아니, 무슨 요리를 하고 계신 거예요? 팝콘입니다. 팝콘. 아, 팝콘입니까? 네, GP 팝콘이라고 저희 어멍이 사와가지고. 아, 어머니가 사오신. 근데 이거 봐봐요. 이거 보이죠? 이거 톡톡 튀. 네네네. 보실래요? 봐봐요. 네네. 굿입니다. 굿샷. 아, 맛이 좋습니까? 맛있습니까? 그냥 그런데. 현재 시각 11시 4분. 용진이도 들어가고 엄마도 들어가고 아빠랑 저만 남았습니다. 핸드폰 좀 이따 핸드폰 어디 있어? 나? 응. 내 거 여기. 좀 이따 시계 보여줘야 돼 나한테. 지금 몇 시 몇 분이에요? 11시 5분. 11시 5분? 오케이. 이제 저 혼자 남았습니다. 다 자고 있어. 지금 12시야? 진짜로? 이게 홈이면요? 요 12시. 새해 복 많이 받아? 새해 복 많이 받아 우리 아들 사랑하고 원하고 바라는 일 다 이뤄. 새해 복 많이 받아. 23년이네 엄마. 그러게. 아유. 나이 먹기는 23년 1월 1일. (23년) 개묘년의 해가 밝았습니다. 벌써 지나간 22년을 추억하기에는 진짜 다사다난했던 것 같아요. 너무 고마웠던 분들이 많아서 한 분 한 분 말씀을 드리긴 어렵지만 정말 행복했던 한 해가 아닌가 싶습니다. 여러분 새해 복 많이 받으세요. 23년엔 여러분들이 모두 원하는 거 다 이루어지시길 바라겠습니다.
좋은 아침입니다. 1월 1일에 새해가 밝았습니다, 여러분들. 그것도 캠핑장에서. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 이렇게 하나하나 정리도 해주시고. 텐트가 있던 자리 어디가? 눈이 금방 녹았네. 아, 유튜브 찍는 것도 까먹어가지고. 뭐 어쨌든 이렇게 테트리스도 잘하고. 항상 테트리스 할 때마다 고뇌에 빠지는 우리 아버지. 인간한테 진짜. 진짜 쉽지 않아. 초보 캠퍼분들을 위해서 차량 추천을 해주실 수 있다면 카니발. 카니발 진짜 짱이지. 카니발 짱. 카니발 짱. 정신없이 찍었다 말았다. 술을 많이 먹어가지고 이렇게 영상 제대로 된지 모르겠네. 내가 줄게. 이거를